Your pretty eyes make me smile, and your little fits make me stay with you. Eyelashes moving softly, little. 안녕 여러분. 오늘은 페어몬트 가요. 여의도에 있는 페어몬트 가서 점심 먹으려고요. 코코도 가는데 코코는 차에 있을 거예요. 가볼게요. 페어몬트 왔어요. 짜라란. 벌써 설렌다. 이제 먹으러 가봅시다. 스펙트럼. 랍스터와 쌀국수 즉석에서 만들어드리고 있고요. 너무 맛있겠죠? 대박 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 대박. 9개 아니야? 그리고 여기 애들이 씹혀가지고 간단히랑 담아놓은 없네. 됩니다. 집게로 아까 집게로 가져가시면 돼요. 부어놓은 거랑 가져가서 드시면 됩니다. 네, 감사합니다. 깨끗 하나 드릴까요? 네. 계세요. 감사합니다. 여기 계세요. 오, 땡큐. 여러분 드디어 먹어봅니다. 이거 봐요. 너무 맛있겠죠? 아 너무 설렌다. 잘 먹겠습니다. 왜 다 절 보고 있죠? 맛있어. 맛있다. 고기가 부드럽네. 대박이다. 여기 맛있는데? 맛있죠? 음. 나 아니야. 향이 많이 안 나긴 하는데 어쨌든 향이 난다. 너무 맛있어. 랍스터. 랍스터 너무 맛있어. 옛날 포시즌에서 먹었던 기억 안 나.
맛있다. 이거 진짜 맛있어. 이거 이따 먹어봐. 진짜 맛있어. 대박이다. 이거 너무 맛있어. 크레판. 와, 엄청 크다. 오. 네, 감사합니다. 버섯밥. 오. 이 차를 시작해 볼게요. 오. 저도 연어솥밥도 있더라고요. 회도 아까 까먹어가지고 다시 가져왔어. 너무 맛있겠다. 이제 마지막 디저트 타임이에요. 너무 귀엽죠? 음료랑 과일도. 얼굴이에요? 너무 예뻐요. 맛있게 먹어볼게요. 너무 맛있어. 딸기 무스예요. 딸기 무스. 아니 딸기잼 보여요? 딸기잼. 개달아. 개달아. 무슨 맛인지 모르고 그냥 달아. 약간 화이트 초콜릿? 너무 맛있어. 이거 크림이. 와, 엄청 달다. 원래 7,900원인데 눌러서 8,900원이야. 사는데 왜 그러지? 그리고 이게 네모가 들은 12개 들어있는 거. 이제 치운다. 이게 그 머신도 들어가는 거. 안 되겠네. 머신을 하나 샀어. 내려서 먹으면 맛있는